สบายดีพี่น้องเอ้ย สบายดียามเช้า สบายดียามเช้า มื้อนี้ก็อากาศคือสิฮ้อนหรือจั่งใด หรือพายุสิเข้าบ่ แต่ว่าอากาศตื่นมาสิแปลกๆ สลัวๆ อะไรหน่อยหนึ่ง บ่มีลมบ่มีหยัง ตะข่ายอยู่นี่แหละพี่น้องเอ้ย บ่ทันได้เฮ็ดหยังครับ ตะข่ายเหล็ก ล่าสุดพี่น้องเอ้ย โจรลักเด็กน้อยนะมาฮอดบ้านเฮาแล้ว เขารายงานเป็นต่อๆ มาว่ามาฮอดแล้ว ฮอดเขตบ้านเฮาแล้ว ตอนนี้ อยู่ยากแล้วพี่น้องเอ้ย ประเทศมันอยู่ยากแล้วเดี๋ยวนี้ ใกล้เข้ามา ใกล้เข้ามา ฮอดจนได้ เขาจะไปลักกัน จอดเอาแบบว่าทางเปลี่ยวๆ นะ ถ้าผ่านก็คือเสร็จเขาแล้วแหละ ขี่รถตู้ แก๊งค้ามนุษย์พี่น้องเอ้ย อันตรายขนาด ข่าวมาเมื่อวานนี้ฮอดบ้านน้องนกเขียนแล้ว มันขยายลงไปทั่วที่พี่น้องเอ้ย แก๊งอันนี้ ลงทั่วประเทศเลยแหละ ยังบ่ทันได้ยินว่ามันจับได้ แต่ว่าเกือบจับได้หลายเทื่อแล้ว แต่ว่าพ่อแม่เขาก็ยังมีสติอยู่ ก็ต่อไปปะไปแนวนี้ โอ้ย ย่านเขาจับได้อยู่เด็กน้อยนี่เบิ่ง ไปกับข่าว ข่าวใกล้เข้ามา ใกล้เข้ามาพี่น้องเอ้ย โอ้ย ใกล้เข้ามาเรื่อยๆ เด็กน้อยก็มีความเสี่ยงแล้วนี่ บางคนพ่อแม่เฮาบ่สนใจ มีแต่ปล่อยไปเรื่อยๆ บ่ได้ติดตามข่าวๆ อิหยังหั้นเด้พี่น้อง หรือว่าบ่ติดตามข่าวๆ อิหยัง ปล่อยไปเล่นๆ ไปเรื่อยๆ โอ้ย แฮ่งอันตรายตัวนะ น่าเป็นห่วงอยู่ ถั่วดินเฮาก็แก่ได้เรื่องแล้วพี่น้องเอ้ย ถือว่าแก่ได้เรื่องแล้ว ขุดถั่วดินออกก็สิเอามันมาลงมัน สิเอานี่แหละ ก็สิเอามัน เครือมันนี่ไปฝังอีกพู้นแหละ ยามใกล้สิตกกล้าจั่งสิก่นบัดนี้ ย้ายมันไปใส่ไฮ่ใหญ่ต่ออีกพี่น้องเอ้ย มันก็มันเจ้าของเอง ขอเขาเจ้ามาแล้วก็มาขยายพันธุ์ ขยายพันธุ์เอา มาเก็บถั่วดินพี่น้องเอ้ย คือว่า เก็บถั่วดินยาม ซ้าหลายก็มดสิกินเบิด ย่านมดกิน หน่วยใหญ่เด้อตัวนี้ ว่านี่ ให้มันขาดนำ มันขาดนำพี่น้อง มดก็กินพอหมด ได้ส่ำใดก็เอาส่ำนั้นล่ะ ซ้าไปกว่านี้เบิดพี่น้อง บ่เหลือหยังเลย อาจจะเคยปลูกครั้งแรกพี่น้องเอ้ยนี่ มันเป็นนี่ลงมานะ เป็นย้อยลงมาไป ผมมันมาเป็นนั่นน่ะ เป็นในเสียลงมาเนี่ย เออ ตามอันนี้จะเป็นติ่งลงไป วลิสงพี่น้อง โตน้อยๆ ก็มี แต่ว่าโตแก่หลาย หลายกว่า ก็มดกินนำอีก โตแก่ก็มดกินเลย จะมีมดเฮ็ด บ่เถอะ แล้วบ่อยากตื่นให้พี่น้อง ข้อยมีโตแก่ มีโตแบบบ่มีในเลย สบายดีเด้อพี่น้อง เก็บถั่วดินคือเก่าพี่น้องเอ้ย เดี๋ยวมันจะเหลืองอีกคนหนึ่ง ตัวแก่ตัวอ่อน หมดเขา หมดหลายหน่อย เอาไว้ข้าวเก็บ พอดีต้ม พอดีแซ่บ พี่น้องคอมเมนต์บอกว่า เอาต้นมันถิ่มลงให้ปลา เอาไปให้ปลาให้งัว บ่ได้ถิ่มดอกพี่น้อง ปลากับงัวกิน ตัวใดตัวบ่ได้เลยเนาะ นี่ เก็บถั่วดินยามเช้าพี่น้อง ถั่วลิสง ตัวนี้พี่น้อง มันจะหมดลงสิ มันกินจนเบิดเลย มันเข้าไปหน่อย เหลือ ว่าพอดีต้มแล้วเนาะ พอดีต้ม พอดีกิน ถ้ามันเจาะกินก็ว่าถือว่าเรียบร้อยแล้วพี่น้อง เอาดินเข้าไปนำพร้อม เสียหลาย โอ้ แดง หมดสีดินมันออกมาแล้วมั้ง มันเข้าไปอยู่ในหมากมันเลยพี่น้อง แล้วมันก็หลั่งออกมาเลย มันเป็นมดธรรมดา มดตัวยาวๆเลยพี่น้อง กินทุกอย่าง อยู่ขวางหน้า เป็นมันเป็นหยังมันก็เจาะกินจนเบิด เกิดมาเพื่อเจาะ นี่ไงมันเต็ม จอดกันนี่ ถุงเหียงขนม ป้าจะไปซื้อแต่เช้าเห็น ไปที่มันห่อเสื้อผ้ามาที่ ก็ได้ขนมมาตอนเนาะ ถ้าเหงามันบ่เข้าก็มีงามอยู่ เนยเอ้ย คนจับเด็กน้อยมาฮอดบ้านนาโมงเด้อ คนจับเด็กน้อยเขาสิฮอดบ้านนาโมงเลยเด้อ แล้วน้องหนูเขียนเนี่ย ใกล้เข้ามา ใกล้เข้ามาแล้ว มาเลย ก็จะเป็นใกล้ทางเด้อนี่ ทางฮอดทางเขียนนะ ใกล้ๆ ฮอดบ้านนาบ่อ แม่นฮอดบ้านนาบ่อแล้วบ่ พี่น้องเอาบ่ให้น้องเนยไปโรงเรียน ไปก็ไปพร้อมหมู่ มาก็มาพร้อมหมู่ หาหมู่มาสู่เฮาก่อน เมื่อวานนี้หมู่มาสู่ก็เจ้าไปก่อน ไปอีหนุดกับอัน บ้าบ่เนี่ย มาสู่ ไอ้แมงบ่เอาได้บ่ บีบเลยมันจะได้แมงบ่ ตอนเขาเลิกโรงเรียนตอนแลง จำกันหลายแฮง มาเป็นหมู่เด้อ อย่าไปแวะหั้นแวะนี่เด้อ เพื่อนเล่นแคมทางแฮงอันตราย จับเด็กน้อย จับไปแล้วก็บ่นำหาบ่เห็น เอาไปไกล ก็ไปประเทศเขาพู้นแหละ แล้วเขาก็มาเอาอีก หลายแก๊ง หลายคน โอ้ แม่นหมดกินหลาย ไปตอนแรกก็ยายเท่งก็บอก บอกเด็กน้อย เตือนเด็กน้อยไว้ ก่อนจะสายเกินไป รถจอดแคมทางระวังเลย โอ้ย ต้นกินจนเบิดเลย งามๆ แต่ว่ากินจนเบิด พัดลมสิบ่เหลือหยัง มันเกิดมากินในเรียร้อนจนบ่เหลือ โอ้โห มื้อนี้ไปซ้อมฟ้อนซื่อๆ มื้อนี้ บ่นัดหมู่ไว้ ไปก็มาชวนเด้อ พร้อมกันหลายคน จั่งเห็นอิหยังกันนะ ไปสองคนเขาจับไปแล้วก็แล้ว แล้วบ่ฮู้จักซ้ำ เฮียนก็อยากเฮียน รถเจ้าเด็กน้อยก็อาละวาด เอ้า โตไผโตมัน ไปรักษาลูกหลานได้ก็ถือว่ารอดไป รักษาบ่ได้ก็เขาจับ หน่อยเอาเยอะ บ่ บ่ เอาตรงนี้นะ อุ้ย ไม่นะ ตอนเอาเฮียนนะ มีทุกคนแล้วก็ต้องลืม มันเฮียนแสดง เอา เอา อีเบิ่งนะครับ